హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బాను రెసిపీస్. వీడియోలో సింపుల్గా టేస్టీగా వంకాయ టొమాటో కర్రీని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. సో దీనికోసం వీడియోలో చూపిస్తున్నట్టు వంకాయలని ఈ సైజులో కట్ చేసుకుని ఉప్పు నీటిలో వేసి ఉంచుకోండి. వీడియోలో అయితే నేను 1/2 కిలో వంకాయలను తీసుకున్నాను. ఇలా కట్ చేసుకున్న తర్వాత స్టవ్ మీద ఒక ప్యాన్ని పెట్టుకుని అందులోకి 1.5 టేబుల్ స్పూన్ వరకు ఆయిల్ని వేసుకోండి. ఆయిల్ కాస్త హీట్ అయిన తర్వాత ఇందులోకి 1 టేబుల్ స్పూన్ వరకు పోపు దినుసులు అంటే ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పును కలిపి 1 టేబుల్ స్పూన్ వరకు వేసుకొని ఇవి ఆయిల్లో కాస్త చిటపటమనిన తర్వాత ఇందులోకి 2 పచ్చిమిర్చి తరుగు, 1 మీడియం సైజ్ ఉల్లిపాయ తరుగు, అలానే కొద్దిగా కరివేపాకును యాడ్ చేసుకుని ఆనియన్స్ పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోండి. ఆనియన్స్ పచ్చివాసన పోయిన తర్వాత ఇందులోకి 1 టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేసుకుని పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోండి. ఇవి ఫ్రై అయ్యేటప్పుడే ఇందులోకి 1/2 టీ స్పూన్ వరకు పసుపు కూడా యాడ్ చేసుకుని పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. ఇవన్నీ ఫ్రై అయిన తర్వాత ఇందులోకి మనం ఆల్రెడీ కట్ చేసి పెట్టుకున్న వంకాయ ముక్కల్ని ఇందులోకి యాడ్ చేసుకుని బాగా మిక్స్ చేసుకుంటూ మీడియం ఫ్లేమ్లో ఒక 2 మినిట్స్ పాటు వీటిని ఫ్రై చేసుకోండి. ఇలా వంకాయల్ని ఒక 2 మినిట్స్ పాటు ఫ్రై చేసుకున్న తర్వాత ఇందులోకి 3 పెద్ద టొమాటోలని ఇలా పీసెస్గా కట్ చేసుకుని యాడ్ చేసుకోండి. టమాటో వేసిన తర్వాత అంతా కలిసేలా ఒకసారి బాగా మిక్స్ చేసుకుని మూత పెట్టేసి మీడియం ఫ్లేమ్లో మాత్రమే టొమాటో మెత్తగా మగ్గే వరకు కుక్ చేసుకోండి. ఒక 5-6 మినిట్స్కి మూత తెరిచి చూస్తున్నారు కదా, ఇలా టొమాటో అనేది సాఫ్ట్గా కుక్ అయిపోయి ఉంటుంది. అలానే వంకాయ కూడా ఆల్మోస్ట్ కుక్ అయిపోయి ఉంటుంది. ఇప్పుడు ఇందులోకి 1 టేబుల్ స్పూన్ వరకు కారం, 1 టేబుల్ స్పూన్ ధనియా పౌడర్, అలానే మీ టేస్ట్కి తగినట్టు సాల్ట్ని యాడ్ చేసుకుని అంతా కలిసేలా బాగా మిక్స్ చేసుకున్న తర్వాత మూత పెట్టేసి లో ఫ్లేమ్లో వంకాయ కంప్లీట్ కుక్ అయ్యే వరకు కుక్ చేసుకోండి. ఒక 3-4 మినిట్స్కి మూత తెరిచి చూస్తున్నారు కదా, వంకాయ అనేది మనకు కంప్లీట్ కుక్ అయింది. అలానే ఆయిల్ కూడా సపరేట్ అవుతుంది. ఇప్పుడు ఈ స్టేజ్లో సన్నగా తరిగిన కొత్తిమీరని యాడ్ చేసుకుని అంతా కలిసేలా మిక్స్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసి మన హాట్గా రైస్లోకైనా చపాతీలోకైనా సర్వ్ చేసుకోండి. ఎందులోకైనా చాలా చాలా టేస్టీగా ఉంటుంది. సో చూసారు కదా, ఎంతో సింపుల్గా టేస్టీగా వంకాయ టమాటా కర్రీ ఎలా ప్రిపేర్ చేసుకోవాలో మీరు కూడా తప్పకుండా ట్రై చేయండి. అలానే వీడియో నచ్చినట్టయితే వీడియోని లైక్ చేసి మరిన్ని టేస్టీ అండ్ హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ కూడా హిట్ చేయండి. సో నేను పోస్ట్ చేసే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ వస్తుంది. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.